హరే కృష్ణ భక్తులందరికీ ఈరోజు 13వ అధ్యాయము. క్షేత్రజ్ఞ విభాగ యోగము. ఇస్కాన్ బెంగళూరు వారి 18 డేస్ గీతా క్లాస్లో 13వ అధ్యాయానికి అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. క్షేత్రజ్ఞ విభాగ యోగము అంటే ఈ రోజు నుంచి జ్ఞానయోగం ప్రారంభం. 13వ అధ్యాయం నుంచి 18వ అధ్యాయం వరకు జ్ఞాన యోగము అంటే నాలెడ్జ్, జ్ఞానము అంటే. క్షేత్రము అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి అన్నది ఈ 13వ అధ్యాయంలో చూస్తాము. సో మొట్టమొదటిగా అర్జునుడు అడుగుతున్నాడు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుం ఇచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు ఏమని పలికాడు? కృష్ణ, ప్రకృతి పురుషుడు ఆనందించేవాడు అంటే పురుషుడు అంటే ఆనందించేవాడు, ఎంజాయరు, భోక్త అని అర్థము. సో ఈ ప్రకృతి పురుషుడు వీటి గురించి, క్షేత్రము క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని తెలిసినవాడు క్షేత్రజ్ఞుడు. ఈ క్షేత్రము క్షేత్రజ్ఞుడు గురించి, జ్ఞానము మరియు అసలు జ్ఞానము యొక్క విషయం అంటే జ్ఞానము యొక్క ధ్యేయము ఏమిటి అన్నది, ఈ విషయాలన్నీ కూడా నేను తెలుసుకోవాలనుకుంటున్నాను అని 6 విషయాలు ఇక్కడ అడిగాడు. ప్రకృతి పురుషుడు, క్షేత్రము క్షేత్రజ్ఞుడు, జ్ఞానము జ్ఞానము యొక్క విషయం అంటే ధ్యేయము, గమ్యము ఏమిటి అని. అప్పుడు శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తత్విదః. సో ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే, ఈ శరీరాన్ని కౌంతేయ క్షేత్రము అని అంటారు. ఏతద్యో వేత్తి తం ప్రాహు, ఈ శరీరాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞ ఇది తద్విధః, క్షేత్రజ్ఞుడు అని అంటారు. ఇది తెలుసుకో. ఈ శరీరాన్ని ఎవరైతే ఎరిగి ఉంటారో వాళ్ళు క్షేత్రజ్ఞులు. ఈ భౌతిక శరీరాన్ని క్షేత్రము అని అంటారు. సో మన భౌతిక శరీరం క్షేత్రమైతే, ఈ భౌతిక శరీరం ఎవరికైతే అర్థమవుతుందో తెలుస్తుందో వాళ్ళు క్షేత్రజ్ఞులు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో అన్ని దేహాలలో ఉన్న నేను, భారత అంటే భరతవంశీయుడ అర్జున, అన్ని దేహాలలో నేను కృతజ్ఞుడనని కూడా, క్షేత్రజ్ఞుడనని కూడా నీవు తెలుసుకోవాలి. సో క్షేత్రాన్ని తెలిసినవాడు, దేహాన్ని తెలిసినవాడు క్షేత్రజ్ఞుడు అంటున్నారు. క్షేత్రజ్ఞుడు ఎవరికి తెలిసి దేహం? అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడనని కూడా నువ్వు తెలుసుకోవాలి. సో
క్షేత్రజ్ఞుడు అంటే మన ఆత్మ, మన దేహాన్ని తెలిసింది ఎవరు? మన ఆత్మకే తెలుసు మన శరీరం, కాబట్టి క్షేత్రజ్ఞుడు. కానీ భగవంతుడు కూడా మరి క్షేత్రజ్ఞుడే, ఆయన అంశే మన ఆత్మ, ఆయన అందరిలోనూ ఉన్న పరమాత్మ అని చెప్పుకుంటున్నాం. కాబట్టి అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడను కూడా అని నువ్వు తెలుసుకోవాలి. సో మన భగవంతుడు కూడా అన్ని దేహాలలో క్షేత్రజ్ఞుడు. ఈ శరీరాన్ని క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో ఈ శరీరాన్ని, దానిని తెలుసుకున్న వాడిని అర్థం చేసుకోవటమే జ్ఞానం. క్షేత్రజ్ఞుల జ్ఞానమే అసలైన, అదియే జ్ఞానమని నా అభిప్రాయం. మతం మమ అంటే నా అభిప్రాయము అని చెప్తున్నారు. కాబట్టి ఈ శరీరంలో ఉన్నటువంటి శరీరాన్ని తెలిసిన క్షేత్రజ్ఞుడను మనకే ఆత్మ అంటే పరమాత్మకు ఈ శరీరం అంతా కూడా తెలుసు. కాబట్టి ఆయన అంటే ప్రతి జీవి కూడా భగవంతుడి యొక్క సృష్టి, ఆయనకు తెలియందేమీ లేదు. కాబట్టి క్షేత్రజ్ఞుడు అంటే భగవంతుడు అన్నది కూడా మనం గుర్తుంచుకోవాలి. కాబట్టి ఈ శరీరము, దానిని ఎరిగినటువంటి వాడు, ఈ రెండునిటిని అర్థం చేసుకోవటమే జ్ఞానము అన్న అభిప్రాయము అని చెప్తున్నారు. తత్క్షేత్రం యచ్చ యాదృక్చ యద్వికారీ యతశ్చ యత్ సచయో యత్ప్రభావశ్చ తత్సమాసేన మే శృణు. తత్క్షేత్రం యచ్చ ఆదృక్చ యద్వికారీ యతశ్చ యత్. ఇప్పుడు ఈ క్షేత్రము, దాన్ని ఏర్పాటు చేయబడే విధానము, దానిలోని మార్పులు, అవి ఎక్కడి నుంచి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాళ్ళు ఎవరు, అతని ప్రభావాలు ఏమిటి అనే విషయాల యొక్క వర్ణనను విను అని చెప్తున్నారనమాట. సో అంటే క్షేత్రము క్షేత్రజ్ఞుల జ్ఞానం. కాబట్టి అసలు క్షేత్రం ఏమిటి, అది ఏ రకంగా ఏర్పాటు చేయబడింది, దానిలో మార్పులు ఏమిటి, అది అసలు ఎక్కడి నుంచి ఉత్పత్తి అయింది, అసలు ఈ క్షేత్రాన్ని ఎరిగిన వాడెవరు అంటే క్షేత్రజ్ఞుడు, అసలు ఈ క్షేత్రజ్ఞుడు ఎవరు, వాళ్ళ ప్రభావం ఏంటి, ఆ క్షేత్రజ్ఞుల యొక్క ప్రభావం ఏమిటి, ఈ విషయాలన్నీ కూడా వర్ణిస్తాను విను అని చెప్తున్నారు. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. సో క్షేత్రము క్షేత్రజ్ఞుల గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాల్లో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకముగా మరియు హేతుబద్ధంగా వివరించబడినది. అంటే ఈ క్షేత్రజ్ఞుల జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఎంతోమంది ఋషులు వివరించారు. ఈ ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్. సో ఎన్నో రకాలుగా ఈ క్షేత్రజ్ఞుల జ్ఞానాన్ని ఈ ఋషులంతా కూడా వివరించారు. అలాగే ఛందోభిర్వివిధై పృథక్ అంటే ఎన్నో వేదాలలో కూడా ఈ విషయం రకరకాలుగా వివరించబడింది. పృథక్ అంటే అనేక రకాలుగా. బ్రహ్మసూత్ర పదైశ్చైవ, బ్రహ్మసూత్రాలలో కూడా ఇది హేతుమద్భిర్వి నిశ్చితై, సహేతికంగా హేతుబద్ధంగా లాజికల్గా, అంటే హేతుబద్ధం అంటే లాజికల్గా వివరించబడ్డది ఈ బ్రహ్మసూత్రాలలో కూడా. సో ఋషులు వివరించారు, వేదాలు వివరించాయి, బ్రహ్మసూత్రాలు వివరించాయి. దేని గురించి? వీళ్ళందరూ కూడా ఈ క్షేత్రజ్ఞుడు అనేటటువంటి జ్ఞానం గురించి అన్నీ కూడా వివరించాయి. సో ఇప్పుడు ఒకసారి మళ్ళీ సమీక్షిద్దాం అర్జునుడి 6 ప్రశ్నలు ఏమిటి అన్నది. ప్రకృతి, పురుష. ప్రకృతి అంటే మనకు కనిపించే ఈ భౌతిక ప్రకృతి. పురుష అంటే భోక్త అని చెప్పుకున్నాం, అంటే ఎంజాయర్. ఏ పని చేసినా ఫలితం వెళ్ళేది ఎవరో, ఆ ఫలితాన్ని ఎవరికైతే ఆ ఫలితం చెందుతుందో వాళ్ళనే భోక్త అంటారు. ఏదైనా పని చేసినప్పుడు ఆ ఫలితం ఎవరికి చెందితే వాళ్ళు ఆ పనికి భోక్తలు. కాబట్టి ఎంజాయర్స్, భోక్తలు అంటే ఎంజాయ్ చేసేవాళ్ళు, ఆ పనిని స్వీకరించేవాళ్ళు ఆ ఫలితాన్ని. కాబట్టి అది ఎవరు? పురుష, భగవంతుడికే మనం అన్నీ కూడా సమర్పించాలి అని చూసాం. కాబట్టి భోక్త పురుష అంటే భగవంతుడు. జ్ఞానము అంటే ఏమిటి? తర్వాత జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యం ఏమిటి?
అసలు ముందు రెండు ప్రశ్నలు ఏమిటి? క్షేత్రం అంటే ఏమిటి అంటే శరీరం అని చెప్పుకున్నాం. క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని గురించి తెలిసినవాడని చెప్పుకున్నాం. ప్రకృతి, కనిపించే ప్రకృతి, భౌతిక ప్రకృతి. పురుష, భోక్త, అన్ని కర్మలకు భోక్త. జ్ఞానము అంటే ఈ విషయాలన్నీ తెలుసుకోవటమే జ్ఞానము. ఏది? క్షేత్రం ఎవరు, క్షేత్రజ్ఞుడెవరు, ప్రకృతి ఏమిటి, పురుషుడేమిటి, ఇవన్నీ తెలుసుకోవటమే జ్ఞానం. జ్ఞానము, జ్ఞేయము అంటే ఏమిటి? జ్ఞానం యొక్క ఈ జ్ఞానాన్నంతా తెలుసుకుంటాం వల్ల మనకు ఏమిటి వచ్చేది అంటే ఈ జ్ఞానం యొక్క అంతిమ లక్ష్యం ఏమిటి అన్నది జ్ఞేయం అన్నమాట. సో జ్ఞానం మళ్ళీ ఒకసారి, ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, క్షేత్రము అంటే మన శరీరము, క్షేత్రజ్ఞుడు శరీరాన్ని ఎరిగినవాడు, దేహాన్ని ఎరిగినవాడు ఎవరు? ఆత్మ, పరమాత్మ. జ్ఞానము, ఇకపోతే క్షేత్రాన్ని గురించి, క్షేత్రజ్ఞుని గురించి అవగాహన, అర్థం చేసుకోవటమే జ్ఞానం. ఈ రెండిటి విషయాలు. జ్ఞేయము అంటే ఆ జ్ఞానము యొక్క లక్ష్యము, ఈ జ్ఞానాన్ని తెలుసుకోవటం వలన ఏం జరుగుతుంది అని మన ప్రశ్న వస్తే, అసలు ఇదంతా తెలుసుకోవటం వల్ల ఏమొస్తుంది, ఏమిటి దీని యొక్క ఫలితం అంటే దీనివల్ల ఈ నెక్స్ట్ పరిణామం ఏమిటి, జ్ఞానం రావటం వల్ల తర్వాత ఏం జరుగుతుంది అని గనక మనకు ప్రశ్న వస్తే, జ్ఞేయము అంటే పరమాత్మను ఈ జ్ఞానాన్ని ఎప్పుడైతే తెలుసుకోగలుగుతామో, జ్ఞానం ఎప్పుడు కూడా పరమాత్మను మనకు తెలియజేస్తుంది. సో ఇది జ్ఞానయోగంలో ఉన్నాం, లాస్ట్ 6 అని చెప్పుకున్నాం. కాబట్టి ముందుగా ఈ జ్ఞానాన్ని మనం తెలుసుకోవాలి. క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి, ప్రకృతి ఏమిటి, పురుషుడేమిటి అని. జ్ఞానం అంటే ఇవన్నీ తెలుసుకోవటమే జ్ఞానము. జ్ఞేయము అంటే పరమాత్మను మనం ఫైనల్గా ఈ జ్ఞానం ద్వారా అర్థం చేసుకోవటం జ్ఞేయము. సో మొట్టమొదటిగా మళ్ళీ క్షేత్రము అంటే ఏమిటి అన్నది చూద్దాం క్లియర్గా. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరా. కాబట్టి మనం ముందుగానే చెప్పుకున్నాం, ఈ భౌతిక దేహము పంచభూతాలతో తయారు చేయబడింది. పంచభూతాలంటే ఏమిటి? అగ్ని, నీరు, ఆకాశము, వాయువు, భూమి అని చెప్పుకున్నాం. కాబట్టి ఈ పంచభూతాలతో తయారు చేయబడిన మహాభూతాలు అంటే పంచభూతాలు. అహంకారము, మిథ్యాహంకారము, బుద్ధి, అవ్యక్తము, ఆ తర్వాత ఇంద్రియాణి దశైకం 10 ఇంద్రియాలు, కర్మేంద్రియాలు, జ్ఞానేంద్రియాలు, ఆ తర్వాత పంచచేంద్రియ గోచర 5 ఇంద్రియ గ్రాహ్య విషయాలు. సో ఇవన్నీ కలిపి, ఇవే కాకుండా ఇంకా ఏమిటి? ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతి ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో ఇచ్ఛ, ద్వేషము, సుఖము, దుఃఖము, ఆ తర్వాత నమ్మకాలు, ఇంకా చేతనా ధృతి, మన యొక్క చైతన్యం కానీ, ధృతి మన యొక్క నమ్మకాలు కానీ, ఇవన్నీ కూడా ఏతత్ క్షేత్రం సమాసేన, ఇవన్నీ సంగ్రమంగా కలిపి మనం క్షేత్రము, దేహము అని అంటాము. సవికారం ఉదాహృతం, దాని యొక్క దేహము, దాని యొక్క అంతః ప్రక్రియలు అంటే దాని యొక్క లక్షణాలు అనుకోండి, ఇవన్నీ అని భావించబడ్డాయి అని చెప్తున్నారు. సో మన పంచభూతాలు, అహంకారము, బుద్ధి, మనస్సు, పంచేంద్రియ 5 జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, మనస్సు, 5 ఇంద్రియ గ్రాహ్య విషయాలు, ఇవన్నీ కూడా ప్లస్ కోరిక, ద్వేషము, ఆనందము, ఇటువంటివన్నీ కూడా జీవిత లక్షణాలు, మన నమ్మకాలు, ఇవన్నీ కలిపి సంగ్రహంగా దేహము, క్షేత్రము అని అంటాము. పంచభూతాలు ఏమిటి? భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము. వాటి ఇంద్రియ గ్రాహ్యాలు ఇంద్రియ గ్రాహ్య విషయాలు 5 అన్నాం. ఏమిటి ఇంద్రియ గ్రాహ్యాలంటే ఇంద్రియాలు ఏవైతే గ్రహిస్తాయో, స్వీకరిస్తాయో, ఏవైతే ఫుడ్గా, ఆహారంగా ఇంద్రియాలు స్వీకరించేది ఏమిటి? ముఖ్యము వాసనాహారం, నోటికి రుచి ఆహారం, చర్మానికి కంటికి దృష్టి ఆహారం,
చర్మానికి స్పర్శ, చెవికి శబ్దము. సో ఈ ఇంద్రియ గ్రాహ్యాలు అంటే ఈ 5 అన్నమాట. శబ్ద రూప స్పర్శ రసగంధ అని సంస్కృతంలో అంటాము. వాసన, రుచి, దృష్టి, స్పర్శ, శబ్దము. ఇవి 5 ప్లస్ పంచభూతాలు, ఇవన్నీ 10. తర్వాత సూక్ష్మాంశాలు అంటే ఇదంతా కూడా పైన పంచభూతాలతో తయారైనటువంటి బాడీని స్థూల శరీరం అంటామని చెప్పుకున్నాం. సూక్ష్మాంశాలు అంటే సూక్ష్మ శరీరంలో ఏముంటాయి? మనస్సు, బుద్ధి, అహంకారం, ఇవి ఉంటాయి. జ్ఞానేంద్రియాలు ఏవి? చెవులు, కళ్ళు, నాలుక, చర్మము, ముక్కు, 5. కర్మేంద్రియాలంటే మన పనులు చేసేవి, మన కంఠము, చేతులు, కాళ్ళు, జననాంగాలు, ఇవన్నీ కలిపి కర్మేంద్రియాలు. సో ఇదంతా కలిపితే మన యొక్క శరీరము అని చెప్తున్నారు. సో ఇక్కడ 24 ఉన్నాయన్నమాట. 10, 10, 23 ప్లస్ అవ్యక్తము. అవ్యక్తము అంటే మన కంటికి కనిపించినటువంటి మనకు భగవంతుని అనుభూతి చెందటానికి ఉపయోగపడే ఫైనల్ స్టేజ్ అన్నమాట. అది కారణ శరీరము అని అంటాము, అది అవ్యక్తము అని ఉంది. సో మొత్తం 24 ఉంటాయి. ఇక్కడ మహాభూతాలు 5, ఆ తర్వాత శబ్దరూప స్పర్శ ఇంద్రియ గ్రాహ్య విషయాలు, నాలెడ్జ్ ఎక్వైరింగ్ సెన్సెస్, కళ్ళు, ముక్కు, నోరు అంటే జ్ఞానేంద్రియాలు, గ్రాహ్య విషయాలు కాదు, సారీ. ఈ 5 జ్ఞానేంద్రియాలు ఏమిటి? కళ్ళు, ముక్కు, నోరు, చర్మము, తర్వాత చెవులు, ఈ 5 కూడా. ఆ తర్వాత కర్మేంద్రియాలు ఏమిటి అంటే కంఠము, కాళ్ళు, చేతులు, జననేంద్రియాలు. ఆ తర్వాత ఇంద్రియ గ్రాహ్య విషయాలు ఏమిటి? శబ్దరూప స్పర్శ రసగంధాలు, అవి. ఆ తర్వాత ఇదంతా అయిన తర్వాత సూక్ష్మ శరీరం ఏమిటి అంటే మైండ్, మనస్సు, బుద్ధి, అహంకారం, ఫాల్స్ ఈగో అంటే అహంకారం. ఆ తర్వాత 24వది అవ్యక్తము, అన్మానిఫెస్టెడ్, కనిపించనిది. అంటే కనిపించనిది అంటే ఏమిటి? మన యొక్క హ్యాపీనెస్ కానీ, సంతోషము, సుఖము, డిస్ట్రెస్ అంటే దుఃఖము, తర్వాత మన కోరిక, ద్వేషము, ఇవన్నీ అనమాట. ఇచ్ఛాద్వేషం అని చెప్తున్నారు కదా ఇక్కడ. ఇచ్ఛాద్వేష, సుఖం, దుఃఖం, ఇవన్నీ కూడా అవ్యక్తం, కనిపించినటువంటి విషయాలన్నమాట. సో అది అవ్యక్తం కింద వస్తుంది. సో ఇది చూస్తే మీకు ఈ అవ్యక్తం, ఈ సుఖ దుఃఖాల వలన, ఈ కోరిక వలన, ద్వేషం వలన ఏం జరుగుతుంది? ఇది జన్మ, మృత్యు, జరా, వ్యాధి, ఇవన్నీ కూడా మనకి ఈ యొక్క ఈ సుఖ దుఃఖాల వల్ల, ఈ కోరిక వల్ల, వీటన్నిటి వల్ల మనకు కలిగేది. బర్త్, గ్రోస్, స్టేస్, ప్రొడ్యూసెస్ ఆఫ్ స్ప్రింగ్, dwindles, డెత్, అంటే కదా జన్మ, మృత్యు, జరా, వ్యాధి, ఈ సైకిల్లో జరిగేదన్నమాట. సో ఇక్కడ ముఖ్యంగా మీరు గుర్తుంచుకోవాల్సింది, ఇక్కడ 24 ఉన్నాయి మన బాడీలో. 24 విషయాలతో ఈ బాడీ తయారైంది. ఏమిటి అంటే ముందుగా 5 పంచభూతాలు, ఆ తర్వాత 5 జ్ఞానేంద్రియాలు, మన కళ్ళు, ముక్కు, మన ఇంద్రియాలు 5. ఆ తర్వాత కర్మేంద్రియాలు ఉన్నాయి, మన కాళ్ళు, చేతులు, కంఠము, జననేంద్రియాలు, అవి 5. ఆ తర్వాత ఇంద్రియ గ్రాహ్య విషయాలు అంటే మన ఇంద్రియాలకు ఆహారంగా ఉండేది ఏమిటి అంటే శబ్దము, రూపము, స్పర్శ, శబ్ద రూప స్పర్శ రస అంటే రుచి, గంధ అంటే వాసన, ఈ 5. ఆ తర్వాత ఇదంతా కూడా స్థూల శరీరం కింద వస్తుంది. ఇకపోతే మన సూక్ష్మ శరీరంలో ఉన్నవి ఏమిటి అంటే ఇవి ఉన్నాయి. ఏది? మన మైండ్ అంటే మనస్సు, బుద్ధి, అహంకారం, అవి 3. సో ఇవన్నీ కలిపితే 5, 5, 5, 5, ఇక్కడ మనకి 20 వచ్చాయి. ప్లస్ మనస్సు, బుద్ధి, అహంకారం 23. తర్వాత 4వది అన్మానిఫెస్టెడ్ అని ఇంగ్లీష్లో అంటాం, తెలుగులో అవ్యక్తము. అంటే అది మన యొక్క సుఖము, దుఃఖము, ద్వేషము, కోరిక, ఇవన్నీ అన్నమాట. సో ఈ 24 కలిపితే ఈ దేహము అని చెప్పి ఈ 2 శ్లోకాల్లో దేహాన్ని చాలా వివరంగా వివరించారు. సో మొత్తం 24 ఉన్నాయి ఈ దేహంలో. 24 విషయాలు ఈ దేహంలో
ఉన్నాయి. దేహం యొక్క అంతఃప్రక్రియలు అంటే దాని యొక్క వివిధ ఇదన్నమాట స్టేజెస్. ఇకపోతే జ్ఞానము అంటే ఏమిటి అని అంటే వినయము, గర్వం లేకుండా ఉండటం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును చూసుకోవటం, ఆశ్రయించటం, పరిశుభ్రత అంటే శారీరకంగా పరిశుభ్రంగా ఉండటమే కాకుండా మానసిక పరిశుభ్రత కూడా ఉండాలి. స్థిరత్వము ఎందులో అయినా, ఫర్ ఎగ్జాంపుల్ భక్తి మార్గంలో ఉండాలన్నా స్థిరత్వం ఉండాలన్నమాట. ఒకరోజు ఉండి ఒకరోజు కాకుండా ఆ స్థిరత్వాన్ని మనం అలవర్చుకోవాలి. ఆత్మనిగ్రహం అనేది ఉండాలి. తర్వాత ఇంద్రియ భోగ వస్తువులను త్యజించటం, అంటే ఈ కోరికలు, ఇంద్రియ భోగ వస్తువులను త్యజించటం, మిథ్యాహంకారం లేకపోవటం, తర్వాత జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. అంటే ఇది మనకు ఉండేది, దీనివల్ల మనం ఈ చక్రంలో మనకు జరిగేది ఏమిటి అంటే జన్మ, మృత్యువు, జర అంటే వృద్ధాప్యం, ఓల్డ్ ఏజ్, జర, వ్యాధి, డిసీజ్, ఏదో ఒక జబ్బులు కూడా వస్తూ ఉంటాయి. ఇదే కదా మనకి భౌతిక ప్రపంచంలో ఉండేది. పుట్టిన తర్వాత మృత్యు ఎప్పుడోకప్పుడు వస్తుంది. ఆ తర్వాత జర అంటే ఓల్డ్ ఏజ్ వస్తుంది ఉంటే కనుక. ఆ తర్వాత వ్యాధి, ఏదో ఒక వ్యాధి కూడా వస్తూ ఉంటుంది. సో తప్పనిసరి విషయాలు ఇవి అని చెప్పి తెలుసుకోవటం, గుర్తించటం. నిర్లిప్తత అంటే ఏ విషయానికైనా ఈక్వానిమిటీ అని అంటారు. నిర్లిప్తత అంటే చలించకుండా ఉండటం, సుఖానికైనా దుఃఖానికైనా దేనికైనా ఈ ద్వంద్వాలకు అతీతంగా ఉండగలగటం. తర్వాత అంటే అటాచ్మెంట్స్ అనేది ఉండకూడదు. సుఖ దుఃఖ సందర్భాలలో సమచిత్తము. తర్వాత భగవంతుడి ఎడల విశుద్ధ భక్తి, ఏకాంత ప్రదేశాల్లో నివసించాలని కోరుకోవటం. అంటే వీ హ్యావ్ టు మానసికంగా మనము ఆ ప్రశాంతత అనేది అలవర్చుకోవాలి అనేటటువంటి కోరిక. జనసామాన్యం పట్ల విరక్తి అంటే మామూలు భౌతిక ప్రకృతి ఈ విషయాలు పట్ల విరక్తి అని. అంటే మనకి రోజువారీ పనులు చేసుకోవద్దని కాదు, ఈ భౌతిక ప్రపంచపు కామ్య కోరికల పట్ల విరక్తి. అంటే మనుషుల్ని వదిలేయమనే కాదు, ఉన్నా కూడా మనం అటాచ్మెంట్స్ అనేది పెట్టుకోకుండా ఉండగలగటం. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం, సెల్ఫ్ రియలైజేషన్ అని ఇంగ్లీష్లో అంటారు, తెలుగులో స్వీయ సాక్షాత్కారం అంటే ఆత్మను అర్థం చేసుకోగలగటము, అంతర్ముఖంగా వెళ్ళి ఆత్మను తెలుసుకోవటం. మరియు పరతత్వపు తాత్విక శోధన, ఇంకా మనం ఆ తాత్విక శోధన, ఆత్మను అండర్స్టాండ్ చేసుకోవటం, ఇవన్నీ జ్ఞానము. వీటికి అన్యమైనది ఇవి కాకుండా ఇంకేదైనా ఉంది అంటే అదంతా కూడా అజ్ఞానం అని నేను ప్రకటిస్తున్నాను. సో జ్ఞానము అంటే ఇవన్నీనే జ్ఞానము. సో వినయము, గర్వం లేకపోవట, అహింస, ఓర్పు, సరళత, గురువును చూసుకోవటం, పరిశుభ్రత, స్థిరత్వం, ఆత్మ నిగ్రహం, ఇవన్నీ. అలాగే ఇంద్రియ భోగాలను త్యజించగలగటం, అహంకారం లేకుండా ఉండటం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం, నిర్లిప్తత, ఇవన్నీ కూడా మొత్తం మీద జ్ఞానము అని చెప్పి చెప్తున్నారు. జ్ఞేయము అంటే ఏమిటి అన్నది ఇప్పుడు చూద్దాం. అంటే జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే, యజ్ఞాత్వామృతమశ్నుతే అనాదిమత్పరం బ్రహ్మ ససత్తన్నాసదుచ్యతే. సో జ్ఞేయం యత్తత్ ప్రవక్ష్యామి, నీకు ఇప్పుడు జ్ఞేయం ఏంటో నేను నీకు చెప్తాను. యజ్ఞాత్వా అమృతం అశ్నుతే, ఈ జ్ఞానాన్ని తెలుసుకుంటే నువ్వు అమృతాన్ని చవి చూస్తావు. నీకు అటువంటి జ్ఞేయం ఏమిటో అన్నది నీకు చెప్తాను. ఈ జ్ఞేయాన్ని తెలుసుకోవటం వలన నువ్వు అమృతత్వాన్ని చవి చూస్తావు. అంటే జ్ఞేయము అంటే ఏమిటి? ఈ జ్ఞానం అంతా వస్తే మనం భగవంతుణ్ణి ఆత్మ సాక్షాత్కారం చేసుకోగలుగుతాం. కాబట్టి ఈ జ్ఞానం అనేది నీకు వచ్చిందంటే నువ్వు అమృతత్వాన్ని చవి చూస్తావు. అంత అమృతత్వం అన్నమాట ఆ జ్ఞానం. అనాదిమత్పరం బ్రహ్మ
ససత్తన్నాసదుచ్యతే అంటే అది లేనిది నాకు అధీనమైనది అయిన బ్రహ్మము, ఆది లేనిది, అనాదిమత్పరం బ్రహ్మ, అన్ ఆది, నో ఆది, దానికి నో బిగినింగ్ అన్నమాట. నా యొక్క మత్పరం, నాకు అధీనమైనటువంటిది ఆ బ్రహ్మం నసత్తన్నాసదుచ్యతే. ఈ భౌతిక ప్రపంచంలోని ఈ కార్యకారణాలన్నిటికీ కూడా అది అతీతంగా ఉంటుంది అని చెప్తున్నాడు. ఏది ఈ బ్రహ్మం అనేది? ఈ బ్రహ్మం ఎలాంటిది? దానికి అనాది అంటే ఆది లేనిది, మొదలనేది లేనిదన్నమాట, అది పర్మనెంట్. తర్వాత మత్పరం, నాకు అధీనమై ఉన్నది, నా యొక్క కంట్రోల్ అది, నా అని చెప్పి నాకు అధీనమైనటువంటి బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలన్నిటికీ కూడా అతీతంగా ఉన్నది. సర్వతః పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వతః శృతిం అల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన పాణి పాదం, ఆయన యొక్క చేతులు పాదాలు, తత్ సర్వతోక్షి అలాగే ఆయన యొక్క కన్నులు, శిరస్సు, ముఖము అన్నీ కూడా, చెవులు అన్నీ ఉన్నాయి. ఈ విధంగా సర్వతః శృతిం అల్లోకే సర్వం ఆవృత్య తిష్టతి. కాబట్టి ఈ రకంగా సర్వతా ఆయన అన్నిలో, ఆ లోకమంతా కూడా సర్వము ఆయన ఆవహించి స్థితుడై ఉన్నాడు. తిష్టతి అంతా కూడా ఆవరించి ఆయన స్థితుడై ఉన్నాడు. ఎవరు? పరమాత్మ. అంతా కూడా ఆయన పాదాలు, చేతులు, కన్నులు, శిరస్సు, ముఖము అన్నీ నిండి ఉన్నాయి, చెవులు. ఆ తర్వాత ఈ విధంగా అంటే సర్వతః శృతిం అల్లోకే, ఈ రకంగా ఆయన అన్ని లోకాల్లోనూ మొత్తం ఈ జగత్తంతా సర్వం ఆవృత్య అంతా కూడా ఆవహించి తిష్టతి, స్థితుడై ఉన్నారు, ఆవహించి ఉన్నారు అని చెప్పంటే ఈ భగవంతుడు లేని ప్రదేశం లేదు. ఆయన యొక్క కళ్ళు, ముక్కు, చెవు అన్నీ కూడా, చేతులు అన్నీ మొత్తం ఈ ప్రపంచమంతా కూడా ఆవహించి ఉన్నది. భగవంతుడు చూడలేనిది కానీ వినలేనిది కానీ ఎక్కడా లేదు, అంతా కూడా ఆవహించి ఉన్నారు అని స్వయంగా ఇక్కడ భగవంతుడే మనకు చెప్తున్నారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం పరమాత్మ అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సో అన్ని ఇంద్రియాలు ఆయన, ఇంద్రియాలకు ఆయన మూలం. అలాగే కానీ సర్వేంద్రియ వివర్జితం, అన్నికు ఇంద్రియాలకు ఆయనే మూలం. అంటే ఏమిటి? ఈ పంచభూతాల నుంచి మనకు ఈ ఇంద్రియాలన్నిటికీ శబ్ద రూప స్పర్శ గంధ శక్తులన్నీ వచ్చాయి. అవన్నీ ఎవరిచ్చారు అంటే చెప్పుకున్నాం. అగ్ని నుంచి మనకు, ఆకాశం నుంచి సౌండ్ వేవ్స్ నుంచి శబ్దం అని, ఆ తర్వాత మనకు వాయువు నుంచి మనకు స్పర్శ అని, ఆ తర్వాత అగ్ని నుంచి మనకు చూపని, ఇవన్నీ ఒక్కొక్క పంచభూతము మనకు ఒక్కొక్క శక్తిని 5 ఇంద్రియాలకు ఇచ్చాయని చెప్పుకున్నాం. కాబట్టి అన్ని ఇంద్రియాలు కూడా భగవంతుడు ఇచ్చినవే. ఈ పంచభూతాలకి శక్తి ఎక్కడది అంటే భగవంతుడు ఇచ్చింది. సో అన్ని ఇంద్రియాలకు కూడా ఆయన శక్తి ఇచ్చినప్పటికీ ఆయన ఇంద్రియరహితుడు, సర్వేంద్రియ వివర్జితం. అంటే ఆయనకి ఇంద్రియరహితుడు. ఇంద్రియరహితుడు అంటే ఆయన కళ్ళు, ముక్కు, చెవులు లేవు అని కాదు. ఆయనకి వాటి వలన ఉండే ప్రభావం ఆయన మీద ఉండదు. మనకు కళ్ళు ఏదైనా చూపిస్తే కావాలనిపిస్తుంది, నోరు ఏదైనా తినగానే మళ్ళీ తినాలనిపిస్తుంది. అది ఆ ప్రభావాలన్నీ మన మీద ఉంటాయి ఈ మాయ వలన. కానీ భగవంతుడికి ఇంద్రియ ప్రభావాలేమీ ఉండవు, అవే ఆయన కంట్రోల్లో ఉంటాయి. కాకపోతే మనకేమిటి ఆపోజిట్ అన్నమాట. అవి మనల్ని కంట్రోల్ చేస్తూ ఉంటాయి. ఇది తినండి, అది తినండి, మన మనస్సుకు ఆ ప్రలోభాలు పెట్టి మనల్ని ఆ రకంగా కంట్రోల్ చేస్తాయి. కానీ భగవంతుడు ఈ అన్ని ఇంద్రియాలకు మూలం అయినప్పటికీ ఈ ఇంద్రియాలు ఆయన ప్రభావం ఆయన మీద ఏమీ కూడా ఉండదు.
అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. తర్వాత అసక్తం సర్వభృచ్చైవ, అన్నిటినీ కూడా పోషించేటటువంటి వాడు, ఆయనకు అనాసక్తుడు, ఏ విషయంలోనూ ఆయనకి ఆసక్తి కోరిక అనేది ఉండదు. నిర్గుణుడు అంటే సత్వరజస్తమో గుణాలకు అతీతుడు. నిర్గుణం అంటే ఆయనకి గుణాల ప్రభావం ఏమీ లేదు. గుణభోక్తృచ అని చెప్పి అదే సమయంలో గుణం యొక్క భోక్తృచ, ఆయనే ఆ గుణాలకు కూడా ప్రభువు. ఆయనకు ఈ గుణాల యొక్క ప్రభావం ఏమి లేదు. ఆ గుణాలను ప్రభవించేది కూడా భగవంతుడే, ఆయనే ఆ గుణాలకు కూడా ప్రభువు అని చెప్పి పరమాత్మ గురించి మనం ఇంకా తెలుసుకుంటున్నాం. ఇది కూడా ఆ జ్ఞానాన్ని తెలుసుకున్న తర్వాత ఈ రకంగా మనము భగవంతుడిని అర్థం చేసుకోవాలన్నమాట. ఇంకా ఏం చెప్తున్నారు భగవంతుడి గురించి? జ్ఞానం అంటే ఏమిటి అంటే ఏం చెప్పుకున్నాము? క్షేత్రాన్ని క్షేత్రజ్ఞుణ్ణి, అంటే క్షేత్రజ్ఞుడు ఎవరు? ఆత్మ పరమాత్మ. వీళ్ళని అర్థం చేసుకోవటమే జ్ఞానం అన్నారు. కాబట్టి ఆ జ్ఞానమే నీకు ఇప్పుడు చెప్తాను అని చెప్పి ఇక్కడ చెప్పారు. కాబట్టి అది ఇక్కడ మనకి క్షేత్రం గురించి ఈ 6-7 చెప్పారు. తర్వాత అవి ఏమిటి ఆ 24 ఇక్కడ చూసాము. ఆ తర్వాత జ్ఞానం ఏమిటి అనేది ఇక్కడ చెప్పారు. ఆ తర్వాత ఇప్పుడు జ్ఞేయం అంటే పరమాత్మ అనుకున్న జ్ఞేయం, ఆ జ్ఞానం యొక్క లక్ష్యం అంటే ఏమిటి అంటే ఇవన్నీ, ఈ జ్ఞానాన్ని సంపాదిస్తే పరమాత్మను ఆత్మను అర్థం చేసుకోవచ్చు. ఇది ఆత్మతత్వం. ఏది? దేనిని తెలుసుకోవటం ద్వారా నువ్వు అమృతత్వాన్ని చవి చూస్తావో అది వివరిస్తాను అని చెప్పారు కదా. అది నాకు ఆది లేనిది, నాకు అధీనమైనది అయిన ఈ బ్రహ్మ ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలన్నిటికీ కూడా ఈ భౌతిక ప్రపంచానికి అతీతంగా ఉంటుంది ఆ ఆత్మ అన్నది. అందుకే మనం ఆ చారియట్, ఇంద్రియాలు 5 గుర్రాలు, తర్వాత మనస్సు, కళ్ళెము, బుద్ధియము, సారథి, ఇదన్నీ చెప్పుకున్నప్పుడు లోపలి ఆత్మ అన్నీ చూస్తూ ఉంటుంది. కానీ అది ఏ రకంగా ప్రభావితం కాదు అని కూడా చెప్పుకున్నాము. కాబట్టి అది ఆది లేనిది, నాకు అధీనమైనది అయినటువంటి బ్రహ్మము అని చెప్పి చెప్తున్నారు. అది మన యొక్క క్షేత్రజ్ఞుడు అంటే ఆత్మ అని చెప్పుకోవచ్చు. ఇక్కడ తర్వాత పరమాత్మ ఆ తత్వాన్ని వివరిస్తున్నారన్నమాట. అన్ని చోట్ల ఆయన చేతులు, పాదాలు, కళ్ళు, శిరస్సు, ముఖం ఉన్నవి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవహించి ఉంటారు. ఆ తర్వాత ఆయన అన్ని ఇంద్రియాలకు మూలమైనప్పటికీ ఆయన ఇంద్రియ ప్రభావితుడు కాదు. ఆయన ఏ విషయంలోనూ ఆసక్తుడు కాదు, అనాసక్తుడు. తర్వాత ప్రకృతి యొక్క త్రిగుణాలకు నిర్గుణుడు, అంటే గుణాల యొక్క ప్రభావానికి అతీతుడు. గుణభోక్తృచ, కానీ ఆ గుణాలను ఆయనే నియంత్రిస్తూ కంట్రోల్ చేస్తూ ఉంటారు. కానీ ఆయనకు ఆ గుణ ప్రభావం ఏది కూడా అంటదు. ఇంకా ఏం చెప్తున్నారు పరమాత్మ గురించి? బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో పరమపురుషుడు కదిలి మరియు కదలని ప్రతి జీవుని బయట లోపల కూడా ఉంటాడు. ఇది మనకు బేసిక్ థింగ్, మనందరికీ కూడా తెలుసు. కదిలే వాటిలోనూ కదలని వాటిలోనూ అన్ని జీవులలోనూ బయట లోపల కూడా ఆయన ఉంటారు. అచరం చరమేవచ అంటే కదలని వాటిలో కదిలే వాటిలో, బహిరంతశ్చ భూతానం బయట లోపల, బహిర్ అంతశ్చ అంటే బయట లోపల కూడా అన్ని భూతాలలో అన్ని జీవుల్లో, అచరం కదలని వాటి, చరం కదిలే వాటిల్లో కూడా, సూక్ష్మత్వాత్ అతి సూక్ష్మంగా, తద విజ్ఞేయం ఉన్నందువలన అతన్ని చూడటానికి లేదా తెలుసుకోవటానికి మన యొక్క దూరస్థం చాంతికే చతత్. సో సూక్ష్మత్వాత్ తద విజ్ఞేయం అంటే అతి సూక్ష్మంగా వీటన్నిటిలో ఉన్నందువలన చూడటానికి కానీ మనం తెలుసుకోవటానికి కానీ కొంచెం మన ఇంద్రియాల యొక్క శక్తికి మించినవాడు ఆయన యొక్క సూక్ష్మతత్వం వలన. చాలా దూరంలో చాంతి తద విజ్ఞేయం దూరస్థం చాంతికే చతత్ అంటే చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ కూడా దగ్గరగా కూడా ఉన్నారు అని చెప్పి
చెప్తున్నారనమాట. అంటే బయట లోపల కదలని అన్నిట్లోనూ అతి సూక్ష్మంగా ఉన్నందువల్ల మనం చూడలేకపోయినప్పటికీ మన ఇంద్రియాల శక్తికి మించినవాడు అయినప్పటికీ చాలా దూరంలో ఉన్నా కూడా అందరికీ కూడా దగ్గరగానే ఉన్నారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. అంత సూక్ష్మంగా ఉంటారు కాబట్టి మన ఇంద్రియాలకు ఆయన్ని చూడటానికి కానీ తెలుసుకోవటానికి కానీ మన ఇంద్రియ శక్తికి మించినవారు అని చెప్తున్నారు. ఈజ్ బియాండ్ ద పవర్ ఆఫ్ ద మెటీరియల్ సెన్సెస్. మన యొక్క ఇంద్రియాల యొక్క శక్తికి తెలుసుకోవటం మన ఇంద్రియాలకు సాధ్యం కాదు. ఎందుకంటే ఆయన అంత సూక్ష్మంగా ఉన్నందువలన. కానీ ఎంతో దూరంలో ఉన్నారని మనం అనుకుంటాం, కానీ ఆయన అందరికీ కూడా చాలా దగ్గరలోనే ఉన్నారు. అతి సూక్ష్మంగా ఉన్నందువలన మనం చూడటానికి కానీ తెలుసుకోవటానికి కానీ మన ఇంద్రియాల శక్తికి అతీతంగా ఉన్నది ఈ పరమాత్మ. సో ఈ ఆత్మ పరమాత్మలను మరి ఎవరు తెలుసుకోగలుగుతారు? మరి సూక్ష్మంగా ఉన్నందువల్ల మన ఇంద్రియ శక్తికి గ్రహించటానికి కష్టం అని చెప్తున్నారు. ఎవరు తెలుసుకోగలరు అంటే, ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఇతి క్షేత్రం తథా జ్ఞానం. ఈ విధంగా క్షేత్రము, ఈ జ్ఞానము, జ్ఞేయము, ఈ విషయాలను సమాసతః సంగ్రహంగా నీకు చెప్పేశాను. ఇప్పుడు క్షేత్రం ఏమిటి, జ్ఞానం ఏమిటి, జ్ఞేయం ఏమిటి అన్న విషయాన్ని నీకు మొత్తం అంతా కూడా తెలియజేశాం. మద్భక్త ఏతద్విజ్ఞాయ. ఈ విజ్ఞానాన్ని నా భక్తులు మాత్రమే మద్భావాయోపపద్యతే, దీనిని నిజంగా అర్థం చేసుకోగలరు, వాళ్ళే పొందుతారు ఈ జ్ఞానాన్ని. అలా నా భక్తులు ఈ జ్ఞానాన్ని పొంది నా భావాన్ని అలా చేసిన తర్వాత నా దివ్య స్వభావాన్ని వాళ్ళు పొందుతారు అని చెప్తున్నారు ఇక్కడ. సో ఈ జ్ఞానం, జ్ఞేయం ఇదంతా కూడా నీకు చెప్పాను ఇప్పుడు. సో నా భక్తులు ఈ జ్ఞానాన్ని అర్థం చేసుకుని నా భావాన్ని పొందుతారు. సో ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు అంటే భగవంతుడి యొక్క భక్తులు దానిని యథార్థంగా అర్థం చేసుకుని, అలా అర్థం చేసుకున్న తర్వాత నా యొక్క మద్భావాయోపపద్యతే, నా యొక్క భావాన్ని ఉపపద్యతే పొందుతారు అని చెప్తున్నారు. సో ఆ మద్భక్త అంటే నా భక్తులు ఏతద్విజ్ఞాయ, ఈ విజ్ఞానంతో నా భావాన్ని ఉపపద్యతే పొందుతారు. కానీ క్లియర్గా అంటే నా భక్తులు ఈ విజ్ఞానం తెచ్చుకోగలిగి భక్తితో నా భావాన్ని పొందుతారు. సో ఎవరు తెలుసుకోగలరు అంటే భక్తులు. ఈ ఆత్మను, పరమాత్మను తెలుసుకోగలవారు ఎవరు అంటే ఆ భక్తి భావంలో నిమగ్నమై ఉన్నవారు. ప్రకృతిం పురుషం చైవ విద్యన్నాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో భౌతిక ప్రకృతి, జీవులు ఈ రెండు కూడా అనాదియే. అవునా? ఈ ప్రకృతి ఎప్పుడో భగవంతుడు సృష్టించింది. జీవులు కూడా అనాది. మన ఆత్మ ఎప్పటి నుంచో ఉన్నది, సనాతనమైనది అని చెప్పుకున్నాము అని మనం తెలుసుకోవాలి. విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ, వాటి యొక్క మార్పులు, భౌతిక గుణాలు ఇవన్నీ కూడా విద్ధి ప్రకృతి సంభవాన్, భౌతిక ప్రకృతి నుంచే పుట్టాయి. ఈ జీవులకు ఉండేటటువంటి సత్వరజస్తమో గుణాలు ఇవన్నీ కూడా ఈ భౌతిక ప్రపంచం నుంచే పుట్టాయి. ఇప్పుడు ఈ భౌతిక ప్రపంచంలో ఉన్న ఈ సత్వరజస్తమో గుణాలు, ఈ మాయ గురించి చెప్తున్నారు. సో అంటే ఈ జీవులు, ముందు భౌతిక ప్రపంచంలో ఎవరున్నారు? జీవులు, రకరకాల జీవులు ఉన్నారు. ఈ జీవులన్నీ కూడా ఎప్పటి నుంచో సనాతనమైనవని తెలుసుకో. అంటే ఏమిటి? జీవులలోది శరీరం కాదు కదా, ఆత్మ అని చెప్పుకున్నాం కదా. ఈ ఆత్మ అనేది నువ్వు సనాతనమైనది, ఎప్పటి నుంచో వస్తోంది, పురాతనం. అజో నిత్య శాశ్వతోయం పురాణం. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనం, ఎప్పటి నుంచో వస్తోంది అన్నది మనం ఇక్కడ మళ్ళీ గుర్తు చేసుకోవాలన్నమాట. జీవులు అంటే వాటిలో ఉన్న మార్పులు, భౌతిక అంటే
ఆ జీవులుగా వచ్చిన తర్వాత మనకి భౌతిక గుణాలు ఈ మాయ వల్ల అలవడతాయి. సత్వగుణం కానీ, రజోగుణం కానీ, తమో గుణం కానీ, లేకపోతే కాంబినేషన్ అది కొంత ఇది కొంత ఇది కొంత కానీ అవన్నీ కూడా ఎక్కడి నుంచి వచ్చాయి? అవి భౌతిక ప్రకృతి నుంచి వచ్చాయి అని చెప్తున్నారు. కార్యకారణకర్తృత్వే హేతు ప్రకృతి ఉచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో భౌతిక కార్యాలన్నింటికీ ప్రకృతియే కారణమైతే ప్రపంచంలో సుఖ దుఃఖాలను అనుభూతి చెందటంలో జీవాత్మయే బాధ్యత అని చెప్పబడినది అని చెప్తున్నారు. సో భౌతిక ప్రపంచంలో మనం చేసే పనులు వీటన్నిటికీ ప్రకృతి కారణమైతే ఈ ప్రపంచంలోని సుఖ దుఃఖాలను అనుభూతి చెందటం అంటే మనకి సుఖము దుఃఖము అని మనం సంతోషపడిపోవటం, బాధపడిపోవటం వీటన్నిటికీ కారణం ఎవరు? జీవాత్మయే. మనమే ఇవన్నీ కూడా ఫీల్ అవుతున్నాం అన్నమాట. మనం ఈ ఇంద్రియాలకు మనస్సుకు కూడా అతీతమైన స్థితికి వెళ్ళగలిగితే ఈ సుఖ దుఃఖాలకు మనం ఏమి కూడా చలించము. మనము నిర్లిప్తత అని ఇందాక చూసాం, ఈక్వానిమిటీ, అన్ని పరిస్థితుల్లోనూ ఒకే రకంగా ఉండేటటువంటి మనస్తత్వాన్ని మనము పెంపొందించుకోవచ్చు. కాబట్టి ఈ భౌతిక కార్యాలన్నింటికీ కూడా ప్రకృతి కారణమైతే మన యొక్క సుఖ దుఃఖాలకు అనుభూతి చెందటానికి మనం సుఖము అని ఒక అనుభూతి, సుఖంగా ఉంది అని సంతోషపడిపోవటము, లేదా దుఃఖంగా ఉంది ఇది జరిగింది అని బాధపడిపోవటం, ఈ ఫీలింగ్స్ అనుభూతి అంటే ఈ ఫీలింగ్స్కి అన్నిటికీ ఎవరు కారణం? మనమే కారణం. జీవాత్మయే అంటే మనమే బాధ్యులం. మన మనస్సు ఈ రకంగా మనం స్పందిస్తోంది, దానిని మనం కంట్రోల్ చేసుకుంటే మనకు ఆ సుఖం దుఃఖం అన్ని సమయాల్లో కూడా ఒకే రకంగా ఉండవచ్చు. కాబట్టి సుఖం దుఃఖం అనుకుంటున్నాం, నాకు సుఖం వచ్చింది ఈరోజు, దుఃఖం వచ్చింది మొన్నటి వరకు సుఖంగా ఉన్నాను అని మనం అనుకోవటం అంతా కూడా మన యొక్క మనస్సులోనే ఉంది. మనం ఏదైనా ఒకటే అనేటటువంటి మానసిక స్థితిని మనము అలవర్చుకోవాలి. సో ఇంతకుముందు ఇక్కడ చూస్తున్నాం 84 లక్షల జీవరాశులు ఉన్నాయి అని చెప్పుకున్నాం. సో ఇక్కడ ఈ భౌతిక ప్రపంచంలో రకరకాల జీవులు ఉన్నాయి. ఎన్నంటే మొత్తం 84 లక్షల జీవరాశులు అని చెప్తున్నాం. అవన్నీ కూడా మన యొక్క కర్మలను బట్టి ఏ జన్మ రావాలో ఆ ప్రకారంగా ఉంటాము అని చెప్తున్నారు. ఈ జీవరాశులు ఏమిటి అంటే ఒక 9 లక్షలు నీటిలో ఉండే జీవరాశులు, ఒక 20 లక్షలు కదలనివి స్థావరాలు. అవి కూడా ఏంటి కదలనివి అంటే చెట్లు ఇలాంటివన్నీ కదలని జీవరాశులు అనమాట. అవి కూడా జీవరాశుల కిందే వస్తాయి. అవి ఒక 20 లక్షల రకాలు ఉన్నాయి. 11 లక్షలేమో పురుగులు కానీ లేదంటే రెప్టైల్స్ అంటే ఈ బల్లులు, ఈ మొసళ్ళు, ఈ జాతికి చెందినాయి. ఆ తర్వాత ఇంకొక 10 లక్షలు బర్డ్స్ పక్షులు, 30 లక్షలు 4 కాళ్ళ జంతువులు, 4 లక్షలు అంటే మానవ స్పీషీస్కి సంబంధించినటువంటివి. ఇలా ఈ 84 లక్షల్ని విభజించి చెప్తున్నారు ఎన్ని రకాల జీవులు ఉన్నాయి అన్నది. ఇంకపోతే పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదా సద్యోని జన్మసు. సో పురుష ప్రకృతిస్థో హి, సో భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవాత్మ ప్రకృతి గుణాలన్నీ కూడా అనుభవించుతూ భుంక్తే ప్రకృతి జాన్ గుణాన్ జీవిత మార్గాన్ని అనుసరిస్తూ ఉంటారు. సో మనం ఈ పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్. సో ఈ భౌతిక ప్రకృతిలో మనమందరం కూడా ఈ జీవులందరూ కూడా స్థితమై ఉన్నారు. ఈ ప్రకృతి యొక్క త్రిగుణాలను అంటే ఈ సత్వరజస్తమో గుణాలు ఉన్నాయి, ఈ ప్రకృతి అంతా ఆవహించి ఇందులో ఉన్నప్పుడు మనందరికీ కూడా అవి వస్తున్నాయి.
కాబట్టి ఆ త్రిగుణాలను అనుభవిస్తూ మనం జీవన విధానాన్ని అనుసరిస్తున్నాము, జీవిస్తున్నాము. ఆ 3 గుణాలతో మనం జీవితాన్ని సాగిస్తున్నాము. కారణం గుణ సంగోస్య సదా సద్యోని జన్మసు. కాబట్టి ఆ గుణాల వల్ల వచ్చినటువంటి గుణాల వలన మనకు కలిగినటువంటి ఈ స్వభావం వలన మనకు సత్ అసత్ యోని జన్మసు, మనకు ఉన్నత జన్మ కానీ లేదంటే అధమ జన్మ కానీ వస్తుంది అని చెప్తున్నారు. అంటే కేవలం ఈ ప్రకృతిలో స్థితమై ఉన్న జీవుడి కన్యం ఈ గుణాలన్నీ కూడా వస్తాయి. ఈ ప్రకృతిలోకి వచ్చిన తర్వాత ఈ మాయలో పడి ఈ 3 గుణాలు ఏదో ఒకటి అలవర్చుకుంటూ ఉంటాయి. ఈ 3 గుణాల యొక్క కారణంగా నెక్స్ట్ జన్మ వస్తుంది అని అంటే ఈ చక్రం ఎలా నడుస్తుంది, ఈ జనన మరణ చక్రం అన్నది చెప్తున్నారనమాట. సో ఇక్కడ మనకు అంటే మనం ఈ కింది జన్మ నుంచి ఎలా చివరికి మానవ జన్మకు వెళ్ళటం, ఈ 84 లక్షల జీవరాశులు కైండ్స్ చెప్పారు కదా, అవి అంటే చెట్లని, కథలనివని, నీటిలో ఉండేవని, ఇలా రకరకాలుగా అవి ఇక్కడ చూపిస్తున్నారు. 4 కాళ్ళ జంతువులు, ఆ తర్వాత మానవులు, ఈ రకాలన్నీ ఇక్కడ చూస్తున్నాము. సో ఇక్కడ మనం తెలుసుకోవాల్సింది ఏంటంటే ఈ ప్రకృతిలోకి వచ్చిన తర్వాత ఈ 3 గుణాలతో మనము జీవన విధానాన్ని, జీవితాన్ని సాగిస్తూ మనం చేసే కర్మల ప్రకారం నెక్స్ట్ జన్మ మనకు వస్తుంది. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగా తద్విద్ధి భరతర్షభ. సో వంశీయులలో శ్రేష్ఠుడా, నువ్వు చూసే ఈ సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయి అని తెలుసుకో. కాబట్టి మనం చూసే ఈ అన్ని ప్రాణులు ఇప్పుడు చూసాము, ఈ అన్ని రకరకాల ఈ జీవరాశులు అన్నీ కూడా, ఈ జీవరాశులన్నీ కూడా ఏమిటి, ఈ క్షేత్రజ్ఞుల వాళ్ళ యొక్క సంయోగం కలయిక వలనే అవి తద్విద్ధి భరతర్షభ. ఇవన్నీ కూడా యావత్ సంజాయతే కించిత్, అంతా కూడా ఈ మొత్తం ఈ సమస్త చరాచర జగత్తు కూడా సత్వం స్థావర జంగమం అంటే కదిలేవి, కదలనివి, ఇవన్నీ కూడా తర్వాత క్షేత్రజ్ఞుల యొక్క కలయిక వల్లే ఉన్నాయని నువ్వు తెలుసుకో. అంటే జీవుడు ఆత్మ పరమాత్మ యొక్క కలయిక వలననే ఈ మొత్తం చూసే చరాచర ప్రాణులన్నీ కూడా ఉన్నాయి. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సో అంటే అన్నీ కూడా ఈ క్షేత్రజ్ఞుల సంయోగాత్ అంటే బయటకు కనిపించే ఈ 24 అంశాలున్న ఈ భౌతిక శరీరమే కాకుండా, భౌతిక సూక్ష్మ శరీరం మన దేహమే కాకుండా లోపలున్న ఆత్మ కూడా పరమాత్మ యొక్క కలయిక వలననే ఇది ఉంది అని తెలుసుకో. మనం ఇది 2nd చాప్టర్లోనే చూసాము, మనం దేహం కాదు ఆత్మ అని. అయితే ఇక్కడ క్లియర్గా చూస్తున్నాం అన్నమాట, ఈ దేహం అంటే ఏమిటి, ఆత్మ, తర్వాత పరమాత్మ, ఇదంతా కూడా ఉన్నది ఈ క్షేత్రము, క్షేత్రజ్ఞుడు అంటే అని చెప్పి. కాబట్టి ఈ క్షేత్రజ్ఞుల కలయిక వల్లనే ఈ మన అన్ని ప్రాణులు కూడా ఉన్నాయి అని చెప్పి ఇక్కడ క్లియర్గా మళ్ళీ ఈ చాప్టర్లో చూస్తున్నాము. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం. అన్ని సర్వత్రా సమంగా ఉన్న పరమాత్మను అన్ని ప్రాణులలో చూసేవారు. సమవస్థితం ఈశ్వరం, అన్నిట్లోనూ సమానంగా ఉండేటటువంటి ఈశ్వరుణ్ణి అందరూ కూడా సమానంగా సర్వత్రా చూసేవాళ్ళు. నహినస్త్యాత్మనాత్మానం, వాళ్ళు తమ మనస్సుతో వాళ్ళను దిగజార్చుకోరు. తతో యాతి పరాంగతిం, ఈ రకంగా వాళ్ళు పరమగతిని పొందుతారు. సో పరమగతిని పొందటం అంటే ఏమిటి, ఎలాగూ అంటే ముఖ్యంగా సర్వత్రా సమంగా, అందరిలోనూ సమంగా సమవస్థితం ఈశ్వరం, ఈశ్వరుడు అందరిలో కూడా సమానంగా స్థితుడై ఉన్నాడు. ఒకళ్ళలో ఎక్కువ, ఒకళ్ళలో తక్కువ కాదు. అలా సమం పశ్యన్ హి సర్వత్ర, అలా సమానంగా ఒకే విధంగా
అందరిలోనూ భగవంతుణ్ణి చూడగలిగే వాళ్ళు నహీనస్త్యాత్మ, వాళ్ళ ఆత్మని ఎప్పుడు కూడా దిగజార్చుకోరు. అంటే వాళ్ళు ఎప్పుడు కూడా చెడు భావాలతో ఉండరు, ఎప్పుడు కూడా పవిత్రంగా ఉంటారు, అపవిత్రంగా ఉండరు. అలా పవిత్రులై వాళ్ళు తతోయాతి పరాంగతిం. సో వాళ్ళు ఆ రకంగా పరమగతిని పొందుతారు. సో ఇక్కడ పాయింట్ ఏమిటి? సమం పశ్యన్ హి సర్వత్ర, అందరిలోనూ భగవంతుణ్ణి చూడగలిగిన వాళ్ళు ఆ పవిత్ర స్థాయికి వెళ్ళి ఆ పరమగతిని పొందుతారు. భగవంతుడు భాగవతంలో కూడా ఇంతకుముందు చెప్పాననుకుంటా, చాలా ప్రశ్నలు అడుగుతాడు. అర్జునుడు అడిగినట్లే ఉద్ధవుడు భాగవతంలో కూడా. ఉద్ధవుడు ప్రియ శిష్యుడు, స్నేహితుడు కూడా భగవంతుడికి. ఆయన ఎన్నో ప్రశ్నలు ఇలాగే అడిగి చివరికి అన్నిటికీ ఆన్సర్స్ చెప్పిన తర్వాత శ్రీకృష్ణుడు ఆఖరిలో భాగవత ధర్మము అని 2 విషయాలు చెప్తారు. ఉద్ధవ, ఇదంతా చెప్పాను, ఈ 2 విషయాలు నువ్వు గుర్తుంచుకోవటం, ఇదే మొత్తం ఇప్పుడు నేను చెప్పిన విషయానికి సమ్మరీ. అంటే ఈ మొత్తాన్ని నేను 2 మాటల్లో నీకు చెప్పేసేయాలంటే ఈ 2 మాటలు గుర్తుంచుకో అని చెప్తారు. ఏమిటి? ఒకటి, నన్ను అందరిలో ఏ పని చేసినా నా కోసం చేశాననుకో, కృష్ణార్పణం. నంబర్ 2, అందరిలో నన్ను చూడు. ఈ 2 విషయాలు నువ్వు గుర్తుంచుకో. అదే ఇప్పుడు ఎన్ని చెప్పినా కూడా వాటన్నిటి యొక్క సారాంశం అదే అని చెప్తారు. కాబట్టి ఆ విషయం ఇక్కడ అందరిలో నన్ను చూడు అన్నది ఇక్కడ చూస్తున్నాం. సమం పశ్యన్ హి సర్వత్ర అంతట్లోనూ సమానంగా ఎవరైతే సమవస్థితం ఈశ్వరం, సమానంగా స్థితుడై ఉన్న ఈశ్వరుణ్ణి, భగవంతుణ్ణి ఎవరైతే అందరిలో సమానంగా చూడగలరో, ఒకే విధంగా గొప్పవాళ్ళలో ఎక్కువ ఉన్నాడు, అంత గొప్పవాళ్ళు కాని వాళ్ళలో తక్కువ ఉన్నారన్నట్లు కాదు. ఎవరైనా జంతువైనా దేనినైనా సర్వత్రా భగవంతుణ్ణి చూడగలిగిన వాడు. భగవంతుడు అందరిలోనూ అన్నిట్లోనూ ఒకే రకంగా ఉన్నారు, ఒకళ్ళలో ఎక్కువ ఒకళ్ళలో తక్కువ కాదు. అలా అందరినీ కూడా సమానంగా ఎవరైతే భగవంతుడి యొక్క రూపమే అని చూడగలుగుతారో వాళ్ళు పవిత్రులు. ఆ రకంగా వాళ్ళు పరమపదాన్ని చేరుకుంటారు అని ఈ శ్లోకంలో చెప్తున్నారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. క్షేత్రజ్ఞ మొత్తము అంతరం, ఆ భేదాన్ని, ఆ క్షేత్రజ్ఞుల మొత్తంలో ఉన్నటువంటి అంతరం, ఆ భేదం జ్ఞానచక్షువులతో చూసిన, జ్ఞానం అనేటటువంటి కళ్ళతో గమనించి భూత ప్రకృతి మోక్షంచ, ఈ భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి ఏ విదుర్యాంతి తే పరం, తెలిసిన వాళ్ళు పరమపదాన్ని పొందుతారు. కాబట్టి ఈ క్షేత్రజ్ఞులలో ఉన్న భేదం ఏమిటి? ఈ భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి తెలిసిన వాళ్ళు పరమపదాన్ని చేరుకుంటారు. ఈ భగవంతుడు, మన శరీరము, ఈ భేదాన్ని, ఈ అంతరం, ఈ విషయాన్ని ఎవరైతే జ్ఞానంతో అర్థం చేసుకుంటారో, జ్ఞానం అనేటటువంటి కన్నులు, అంటే ఎవరైతే జ్ఞానంతో ఈ క్షేత్రజ్ఞుడైన పరమాత్మను, ఆత్మను అర్థం చేసుకోగలుగుతారో వాళ్ళు ఈ భౌతిక ప్రకృతి నుంచి విడుదలై పరమపదాన్ని పొందుతారు. ఇక్కడ సర్వత్రా అందరిలో భగవంతుణ్ణి చూడగలిగేవారు, ఆ తర్వాత ఈ జ్ఞానాన్ని అర్థం చేసుకుని ఎవరైతే ఉండగలరో వీళ్ళు పరమపదాన్ని పొందుతారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. మన యొక్క ఈ 13వ అధ్యాయ సారాంశం ఏమిటి అంటే, దేహము, ఆత్మ మరియు ఈ రెండిటికి పరమైన పరమాత్మ మధ్యలో ఉన్న భేదాన్ని అర్థం చేసుకోవటం. మన దేహం ఏమిటి, మన ఆత్మ ఏమిటి, అసలు ఈ రెండిటికి పరమాత్మ, ఇవన్నీ అర్థం చేసుకున్న వాడే ఈ భౌతిక జగత్తు నుంచి ముక్తిని పొందుతారు అని చెప్తున్నారు.